문화원은 그래 회원이 우리 문화원에 와서 하는 분이 한 600명, 그리고 들락달락 하시면 합쳐가지고 한 1000명 정도 됩니다. 전국에 이렇게 큰 문화원은 몇 개 안 돼요. 그래서 회원 수가 뭐 많다고 해서 큰 게 아니고 우리가 규모가 큽니다. 그래서 전라북도는 제일 큰 문화원이에요. 자랑하고 싶은 얘기입니다. 체육공원도 있지, 앞에 저 호수공원도 있지, 이 익산 문화원이 갖출 건 다 갖춰졌다라고 봅니다. 여기에다 더 이제 추가를 하고 싶으면은 우리가 이제 문화원이 이제 젊어져야 됩니다. 지금 아까 초창기에 우리가 건강장부를 하셨는데 거기 나이가 평균 70이에요. 평균 70이 되신 분들이 와가지고 건강장부 하시는데 그나마도 건강 인생은 여기 속에 죄를 남기고 죄를 남기고 말없이 사라지는 말없이 모닥불 사라지는 같은 것 모닥불 같은 것 하다가 꺼지는 하다가 그 순간까지 그 순간까지 우리들의 이야기는 우리들의 이야기는 끝이 없어라. 끝이 없어라. 말없이 건네 자라난 차가운 손 자라난 차가운 손 가슴 속 울려주는 가슴 속 울려주는 눈물 젖은 편지 눈물 젖은 편지 하얀 종이 위에 위에 곱게 써내려간 곱게 써내려가 너의 물씬 알아내고 난 그만 난 그만 울어버렸네. 울어버렸네. 뻥 뚫린 내 가슴에 뻥 뚫린 내 가슴에 서러움이 물들으면 서러움이 물들면 어린 너에게 너에게 노래 보낸다. 사랑 노래 보낸다. 감사합니다. 우리 오늘 저녁부터 편지를 좀 써야 되려나 봐요.